Hello, baby. Mila, washi. Chuma kuba bia bime wito tuli garo. Siya ji mia tande yita tare. Aye te masalan sura wito tuli be pia pare. Chuma galo hise ba. Nam kamyo I disema nyaja takuri. Shen ye gu tau jai. Nam long kanga tu wasalan gu pia pia ke ware. Nam long kama at the tonze lao shili bi. Nam kanto wai ga shen amutami mia lobi. Tu di le atai chili bi. Chomo la ba ni ware. Nam Long Kandi, a few young penda, young whistle, would be carrying a sing on Nakanai, or young Kalans in your pinidi, Shantamino go with Taga, Levin, don't whistle and Yango, Kabuku, but Tavare, Lazima and Mikalimiadi, do you boring Pilo Kakongi Javare? A Yemeni mammy, go long go about Didi to the Nipchibi, a few young comi penagli go see Ta like the Akari, do a year among the Boy Milaga. Golongo about the boy you jot that laddy who ting yaware. Do dandy, shan and wega, the mu na tongue ye gowny ware. Jamasa di got sailan ma. Sailan go siaru yoke bim hola. Sailan sura siaru di dabe. Urunga somolam we get a yalo surabe. Luriga puro jamaru sailan to riga cho the day. Jamaru garo pe di male. Pe male yabura moho. Pe male tobura moho do. Do miam you got mingle richore lare sura gole mamien bubu. Goya got mingle richore lare surale matibu. Goya maro, dilu ve matile matiba than nature abe. Dumiari got bureau, tomorrow you are a chola lady bo the day. Siaruga and in ye ya pura bo di mabo. Tomorrow a pura de matuau. Do you alone do lu gulu jibabe? Tomanging a rung at shan ye young early? Siaro selen zire we yoke mola. Sine soin, zire ma shan ye yawne. Sine mote niri ma soin. You are take a canyon bin ye ama yon eh? Jamaru siga yadi uruga ero, sound is on it nego shan yet yon abe. Meneli, Damiago dore lugale nui on, so be shan yet to call out without doajare. Shan yaga siarule tau purabe. Lepay a carpa gangline yon ali. The chule lepay cut out the loot a quat went out doajare. The chugale na quatongue tau doajare. Amigaro monyan jimbo. Selen song at the idem hola. Diro, Jamaru sima. A kayagli tayo nemen webu. Manelin lai, shan yagli de quet. Tamin jogaline, monyan jingli salai ma, by tema nui doare. Dajang, dimaro, manema shan yagli de quelado tau jarabe. Jamaga, adi yuatega gunyan bini alma a yes angli pune. Jamaru yama de lube, shan yes angli di punjare. The chule imabe pune. The chule nia gangongli shabi pune. Jamaru sangado yuatega gunyan bini alma pune. The cha, jamalu pun a yes angle little and ama don't lis and lau shide. Dite ma, jama sang a young yazo. Mizia ro shide. Jama sang a yaka poo gong lulalu. Macau mabu. Jama yele dumia a yellow babe. Matu babu. Dama moe, jamaga sasang y gong lula. Poor y lula. Where do say dinner on low delula mizia shibiane? Dilule mahobu. Jamaga minatago the chari tatan in a din tajan di day. Biro saka a biosu jarole. Tumialo bibi bibi biora dam hobu. Bio lying in pausa sane. Mina bigale jayin tau. Majayin matone sure bom you. Eh, the kuro shi eh. Jamasa ma luri one a janga. Jamaga a bu. Arajang my pimetanabe. Jamaru simaga mingle risoso enong jare jarili. Jamagaro, a tennis jodi eti enong majade buri. Jamago chi sure galadari shibare. Tabi me jama nyinga rajibe. The two miasuin, Jamago, a tin copy would on say goo gay jade day. Tabi me, Jamaga, carima, a mere and dem yonder town sound are eh? Jamago, yidi yada lo yen or two way. Did your daughter and your jolly riga Jamago massae boo? Jamaga jango, turu gong gong tijara go. Jamama a pay mishiro, a maybe shiro eh? Mujin solo let Jamati out eh? A pigaro, dore ma yako ying a piami be sound are eh? Dane, Jamaro dami ne out ebe ni jayare. A piece of no amiga a ye yawn eh? Jamasan in it the milama a me li piabi a yarega matana no. Dido jamagale a ye yawn be, lumama a me jigo lo ju yareli. Jamaru yama, jamane yuidu the ngejini enam jatwari. Tabi me papi lumeno matiu. Jama yau jarigo majumu. Yau jarri de magaba bully. Jama badugo mamajumu. Nido let a me nebe nide. Badu ne male a pound him lopu. Tadinchu do the salmono. Gautes saweruma jamaru to do yu ya gajare. Pia puri masuile, yoga yeni bari gajare. Jama tengejini a gong bajare. Jama mapau.
จม้าตัวลงมาเปลี่ยวบุลีจม้าใส่เทมาตะคู่กูก็มาเจียนเนี่ยตลอดเว้ยอารมณ์ลูอ้างเงี้ยบีอารมณ์ลูใส่ตัวนี่ระดีตลอดเนี่ยจม้าเอเยี่ยงมาละเช่นเล่าจ้าตัวเร่อะไรรอจม้าแต่เนี่ยใส่เล่าชีมาบ่ตอนนี้รอจม้ารู้อยากกูจีเล่จม้าอีมูดียาวยาวละเร่ตัวเนี่ยเมก้าสายเลยเด้อแต่ก็ใส่เล่าชีเมทเน่ตัวก็เนมแข่งกันเนี่ยบีจม้ารู้อยากกูลาบีเน่เล่ละเร่จีว่าตั้งชีเอรู้เสียตั้งชีเอรู้กูไล่เสด็จ จมารู้เยสัยนุ่ยกูเลยล่าเสด็จเยสัยงาขวดเดียบไปยืนในตลาดเราพี่ตัวก็ตั้งนั่งเฉยๆยามุบอยู่เลยแต่ช่วงกูเลยจีว่าลูจีรุ่นนั่นใจไม่บีแต่หนูบารู้ยัยเด้พี่รู้ยังกาลูรีกูเลยเสียรู้บารู้กูไปเลยงั้นพี่ยังกาลูตาพ่อกิสารู้บ่เลยไอ้ทุกทีงั้นพี่ยังกาลูบารู้กูไปเลยจมารู้สิมารู้เลยงั้นพี่ยังกาลูบารู้กูไปเลยจมารู้สิมารู้เลยงั้นพี่ยังกาลูบารู้กูไปเลยแต่ขาดลีมาเลยตาพ่อไปรู้บารู้ชีเลย ตัวก็จะมารู้อยากกูตลาดกูนักข่าวเราอยากลาได้แต่ข่าวจะมาใส่กูลาสิบีปากกาลงตะลุงกันยิบไปในรูสูบีตัวก็ยูจีเดจะมากับป้ายามาเลยตัวเล็กๆปากกาลงกูสวยอยู่บีไอ้ยังไงบีบีไอ้น้ำมาสาวนี่เรียกพ่อเต๋ออู้กูตัวชีเดไม่เปียงเปียงยังไรเดพ่อเต๋อก็เลยจะมาเล่นบีเรียกปากกาหนี้เด็กก็ไอ้ยังกูกงอ่ำมอตบีเปียงชะตัวเลยตัวมีอะไรก็จับไปไหมจะมาตัวกูเนเน่เลี้ยมามาจับบุปาเปลือกเจ้ายามาเลยจะมามาที่ปากกาเนี่ยดีกว่าไปชีระ ด่านในเวียงมาบ่ปากกันอันเดียบุปผาสามมาไม่ใช่ละเป็ดจะไหนบ้างเลยเนี่ยเป็นลมมาต่อชนนี้ปะแต่นี่รอจะมาเอเยสัยมาทวีปุ่งงั้นพี่อาสุรานเองมาไปเขียนก็จะดีกว่ามีปอบีท่องจารีอโมเนเอเยตุกข์ตอบีสังชงเอ็นนี่ไรเด้ดีสินี้ก็จะมาไปปีเกเรสินี้อภิงั้นพี่อาพี่เองเลยจะรู้ไปดีสิมงกุฎาเอเยตุกข์เราตอบีสังชงเอ็นนี่รับไปนาดีอันนี้เราใจงั้นพี่ก็รู้ๆเปล่าตัวรับไปจะมางั้นพี่เตยเองเลยที่อันใดไม่รู้รับไป สองช่องเอ็นนี่ร้องแต่ข่าวว่าก็ชี้แจงจ้าลุ่นแรงจีเลยดอกตัวเย่เสียเลยสั่งเลยตัวจะมารู้เองกูเป็นลูกตีลาตเลยจะมารู้ที่มันนี่เรศุราเป็นลูกตีตเลยดาราจะมามาเปลี่ยวรับผู้จะมารู้เองก็งับเปลี่ยวดอรี่มาเว้นนี่เด็กเลยแต่ฉันรู้มาต้องมอบเป็นเงาเปลี่ยวเป็นนี่เวชีเลยอะไรฉันเนี่ยมาจะมารู้ก็สั่งเปลี่ยนเด็กเลยทุนนี่จ้าละอะไรร้องก็จะมาดูกลงเช็ดเช็ดดอกปูนี่เลยนักการนี่ก็เลยชอบตีเอ็กเวนี่เลย จะมาหาข้าสาวสาวกันยี่นี่ไปไหมตัวเวลาเราคุยไม่ได้หรอกยี่เราคุยจะไรไปตัวก็แรงจีนี่เลยอเมริกาจะมาไปมาทายมิงูลุตัวยาลาไปจะมาเล่ากูสั่นไรเด้ปีรอตัวเสียดีกันนะจ๊ะกูเท่าไรเด้จะมาอีมูสูไปไหมตัวก็โตมาไล่สีกูรอตัวเอเดมันนะจ๊ะรู้สีรู้อะไรตัวอเมริกาเลยอะไรร้องอะไรจะมากันนะจ๊ะแม่มาตีดีบุปผาจะกูน้ำมาจะไปจะมาน้ำมาทายเนาะ จะมาเล่นเล่นพี่ไปเอียกันงอกเนี่ยท่าทายเนี่ยไอ้รุ่งอาจะมาเสียเทมาไม่ยอมน้าก็เจ้าทายอ๋อยันรู้รายอ๋อยอนี่เด้เชื่อจะมากูพาลูกมันรู้เลยลูกจะมากับมีไรเด้อเมียก็เลยตัวบ้าดูกูลาบีดูข้ามาปีบ้านเอลูกเชื่อลูกพี่อะไรเด้อเมียจะมาอยู่เสียเว้นูเสียอุนุสุยเจ้าเดลี่มองเล่มองเนี่ยชงเล่ไม่ยอมมึงไม่ยอมเนี่ยเจ้าง่าเลยชีเดลี่จะมางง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 
Tugu bimbi a pegu piaro, siaga ganka bimbi yaro bulu piori. Tane amiga shinko udine, yadalabe kubiba sobi, tugu a matala gudadin pinchui tabi gure. Adirunga, tomorrow ma legli she did eh. Tomorrow letting a piota nego mea debu. You are ma English she did eh? No, so no. Tomorrow legwa galina ingligu young chabi kubi memi yaro bu. A pea son doara babe. A pea leso. Tima sata doabi pasadu you doalet da ne the lasia eh? She the mia legly or ingly or piobi, no so matting a pioja nego, pian la carati babe. Arajan, tomorrow dominia ha, sisia so in jauni charili. Tabi me, siali sinely garo tarigo pe di milesia eh? Now do, dua, a yetega mutamin ugo copy jamago sisire. Jamago nachane na town chide. Laga wigo sanjide. Jamaha alone pietaning a pia piani rare. Adinyaga, dua, tomorrow degli ma ete, jamago sanjire, tome sweet yogale yama oza shiro, tune to jamaru ema eteli. Gan alio zabe si ae, jama yoga ha piao doare, de bello shiro tule nem kango pian doare, nodo tune matuyaro, la yoga tangue si unigu pian dobi, arima not tat the nente yare lo jala yare, jamago a ye yami yani rabo si ae, jamaru tami ma, the cha palo da tamalo. Biro yini solule pa mamishiro, a yetebe bien pietabo. The nido, nam kango tangajin tione light doi, si ungu yaw doi.
เสียมาจีก็จะมากูเสียมาลงมาลาลูกคอเร่จะมาก็เลยลงเมลูเปล่าเลยเด้ตัวตุนับอยู่ในนี้เด้สามาลูกแข็งไปเด้ลูกก็จะชาร์มเอาบาบูเสียเอเสียมารีเอาเวสารีกูชอบไปยาร์เอมีผู้ใจไปยาร์เอสามาตั้งชีลอยาร์เอเสียมาจะมาเงียบพี่เสียมารีเสียวันจีรีก็กูตัดไปจาร์เอลีเสียก็อาศัยไปจาร์เอดีรอจะมาก็จะมากูเสียกูไปเด้ด้วย เจสุสับยาดีสูบีเสียมารีเอ็นวีเสียวันจีรีเอ็นวีมาไล่บีอโลโลปีเมลูเปียร์เดี๋ยวเสียมาจีรีก็เย็บีเสียงสุราลูนารีก็อักขามีกูตายาร์เนียร์เอ้ภาษาปีเสียมาลูบูเร่นิ่งกูเลยเสียงก็อัลกากูปีร์เร่ดูสามาเบอโลโลนี่เร่ตอนนี้จะมาเลยตัวนับอยู่เรื่องสามาเบตัวกิสารีก็ลูบียาบาร์เร่จะมาก็จะกันเอ็บีอโลโลยินเลยติดจ้าจ้าลูเดจ๊อเสียมาจีโอแต่ถ้าเสียมารีก็บาดบ่จ้าจ้าเรลี่ตัวอุเบซารีสวยเน่ ผิวเป็นอย่างชอบไปบีมีบูจ้าจ้านันนัดได้บีเด้ตอนนี้รอเสียมาจีก้าจะมากูตุยงงานนี้ก็เสียวันจีด้วยสิขอตัวบีเสียวันจีด้วยเนี่ยไม่เสียไปเด้เสียวันจีก้าจะมากูติดจ้าจ้าจีบีนิ่งกูตาว่าเสียมาตินนั่งกูลบไปไหมล่าสุดมาตัวเดียวไม่ลบเปล่าไปเลยตาว่าเสียมาสุราบาลเลยสุราจะมากังกันมาดีบูเช่นตาไปไหมเสียวันนี้เนี่ยเสียมาจีรุก้าก้าวเนี่ยเทียนตัวบ้าไม่ลบเปล่าเลยเด้ตอนนี้จะมาเลยล่าสุดกูตัวบีตาว่าเสียมาตินนั่งได้ยาวไปเสียจี
ကျမတို့တာဖားရာကိုဘယ်မှာဆရာဝင်းတို့ဆရာမတို့ရှိလို့လဲအမေတို့လက်ထက်တုန်းကရောကျမတို့လက်ထက်အထိလက်တဲ့နေပဲမွေးခဲ့ရတာမဟုတ်လားတခါတလေကလေးမျက်နှာမမြင်နိုင်ဘိုက်ကိုနှေးချတာမျိုးတင်းနေတာမျိုးလှုပ်လာလို့ရတခါတလေလာကလေးကောင်အထက်ရောက်နေလို့အတင်းလှည့်ပြလိုက်လို့ကိုဝင်ဆောင်တီးသွားတဲ့အခါမျိုးတွေလည်းမနေဘူးတခါတလေအချင်းဖြတ်တော့လေတွေ့ရတာနဲ့ကောက်ပြပြလိုက်တာမျိုးတွေလည်းရှိသေးတယ်ခ
ကျမကိုလာခေါ်လို့လိုက်သွားရတယ်။ကန်စိုးကျွန်တော်အဲ့ဒီရွာလေးမှာသားဘွားဆရာမတခါမှမရှိခဲ့ဘူးဘူး။ရောက်စားတော့ငါတော့သားဘွားဆရာမကိုလူသက်သမားစိုးမလောက်ကြောက်ကြတယ်။နောက်ကြတော့မှတပြေးပြေးယုံကြည်မှုရှိလာတာ။တခါတော့ကျမရွာအနီးကတောင်ပေါ်ရွာကလေးမှာဘယ်လောက်အမျိုးသမီးကိုဝန်ဆောင်တယောက်ပိုင်နာနေရတာတော်တော်ကြပြီ။တုံးလေးရရှိပြီ။ကလေးကမမွေးနိုင်သေးဘူး။အမျိုးသမီးကလည်းပိုင်နာလုံလို့အော်ဟင
ตัวเราอาลุงอ่ะจะมาหัวจีบอ่ะอ่ะเต็นนี่เลยเสียมากูเย่บามาลาเลยฉันก็กูเย่หิงจะมาเลยพับเพลิงมากูเย่ยามาเลย ชินูกูยังจะมาเลยพับเพลิงมากูยังมาเลยกูมาบอกลูกพี่อะไรเดี๋ยวนี้ตัวเป็นเด็กเป็นกูมีเงินเลยอาการก็เด็กขบีอะไรตัวตรงกูตัวบีตัวพักกันกูกูลาเกจาร์เองกังกังลูกอดีตพี่จอมชีบาบูตัวตรงนี้ยังมีลูกปมเบลล่าเอาไปชีเดียวยาวดอกเช่นนี้ตัวสูงนี่วิจานเองจะมาตัดต่อมีอะไรมาตัดต่อมีอะไรไม่เป็นหรอน้าสมาร์ชจะเอาชิจูมวยลาเร่มวยอะไรขมาบอกเสียอ่ะมัวบูมวยรักกูอะไรนี่มาจะมาบัวมาวันตาสูงนี่เบสเสีย จม่าฮะอัตตะเจ้าเนี่ยมาเก่าอัตตะต้องยังกูเกณฑ์นั่งเกเรอัตเจ้เป็นแม่นาฬิสีนาฬิอาลุ่มเปียตัวเร่เอ๊ะก็เลยเลี้ยมวยเบบี้อ๋อจม่าเลยอากงวิโรไม่เลยจ้าตัวเราบ่เว่ตัดที่ยาลูเปียนจีไรดอมาจม่ากูมาเลยตัดตรงเนี่ยยังมีลูกปมเบราเร่เจ้าสาวเนี่ยใจมีลูกปมเบราเร่ใจยาเร่ไม่เนี่ยบ่เวล่ะตัดที่เปียนยาลาลูอันนั้นอยู่เอ็นีดอมาจม่ากูรู้เดียวกับชาเร่เร่สีอาลีสายเลยเด้ตัวก็เลี้ยงเปียโยกับกูยังอันนั้นก
ตัวจ้ามาตัวนั่งข้างกูเปลี่ยนอะไรเนี่ยเปล่ามาหมดจงน้องเวนโนซ่าด่าลูกเปล่าตัวเดียวแต่ลูกเนี่ยจ้ามาตาบ้าเสียมาเพียงนั่นเองเราจ้าตัวเรศียะดินนั่นเองเราเอ็มมาอเมริกาส่งตัวเรศียะสายเล็กกูเลยจ้ามาตุยยาโรบุตัวจ้ามากูมีสิบเป็นละอ๋อลูกไปเรียดูลูกจ้ามาอยู่สายเลยตาจ้าตัวเด็กกูส่งแจงจีเลยตัวจ้าก็เปล่าเราเลิกกับตัวตาลูกตัวจ้าก็จ้าเราเลยเชื่อไม่ได้จ้ามาอีกูเปลี่ยนตัวตาลูกตัวจ้าก็เปล่าเลยกว
ဒီမှာရင်သူနဲ့မြတ်တာများပြီးကျမတို့လက်ထပ်လိုက်တာပါပဲဆရာကျေးလက်ကျမကြီးမုန်းနဲ့တာဖားဆရာမလေးရဲ့ဇလံပေါ့အခုတော့သူလည်းနမ်ခမ်းမတာဝင်ကြတယ်ကျမလည်းနမ်ခမ်းမပဲတာဝင်ကြတယ်အခုတောင်မကိုစီးကူထွက်လို့ဆရာတို့နဲ့တွေ့မပြီးလိုက်ရဘူးကျမနဲ့သူပြန်တွေ့ပုံကလေးကိုကျမတတိယရယ်ဆရာ
ไอ้รองอ่ะจม่าคุณเนี่ยอยากกูเปลี่ยนยานี่รองตัวจม่ารู้อยากกูอยากอะไรไอ้รองจม่าก็ตั้งใจจะเอาไอ้มาเทนี่เลยแต่นี่รองจม่าก็เปลี่ยนทำไมอารมณ์จม่ารู้เอ็งบอกว่ามาตัวเนี่ยใส่ใส่ไม่ตัวดีเลยจม่าก็ตัวกูมีมือบาร์เรลูซินซานี่รองมาตัวก็จม่าสิ่งกูแต่เนี่ยมันไม่รับไปโน้ตเสียเลยจม่าเลยเล่นบีชิดแล้วน้องน้องโซไลมีเลยตัวลูกมาเทนี่กูเสียเลยจม่าเลยตัวโน้ตเสียตัวมาตัดยาลับไปไอ้เด็กเขาเสียเลยเปลี่ยนไม
ตาเจ้าเนี่ยบาซีรอมโนบาลเนี่ยสูบิจโนเปียนทรัลล่าจมารุเนี่ยว่าสกัดเบียวเบียวเนี่ยไอ้ยังงั้นจมารุเนี่ยแกเรงเบียวจังเลยนายยาวดีภาษาอังกฤษอ่อนแต่ก็เลยรู้ป้าวุ่นยังจะกูลงใจสิรู้น่าวดอจมารุเนี่ยเอาเยี่ยชิลันวยาอ่ะลูลูยอดเอกกันยังเป็นยี่สิบกูยาวตัวจ่าเลยกันยังเป็นยี่น่ากูยาวดอตัวก้ามอจีบีไอ้ยังงั้นลงแข่งเนี่ยปัตมาซงจุยเกเรนี่ยากันเลยจมารุ ยังได้ก้าวมาลีที่ยาฮะตาบ้าเสียมาพิลาเลยแม่ลูกมาเทมีบุลูเบียวเลยจมากะเอ้าเสียลีจ้าลูกเบียวมีเลยปีรอดที่ยาบีมาโน่เมย์เอ็งพี่เจ้าสู้เอี้ยวยังเสียลีกูเชียงยักลีนี่เนี่ยป้าป้าชัดใจโอเมย์ลูกเบียวเลยมีเลยที่พี่เบกเลียจมารุลิมียาเอ้เชื่อสั่งลีบ้าเสียโอเคบ้าชินเสียจีมีตันนี่ยี่ตาจ้าเอี้ยเดี๋ยวมาสั่งลีสูเรวิตูรุลีการอดีเดเมย์พิสูงตัวเก็บบ้าบีที่สั่งลีกูน่าเซมบีรอปรีตัดดูยี่เนี่ยมาเลี้ยบเสียจ
shun lan chan mye jya ba de shin.